స్పెషల్ చేపల కూర తయారు చేసే విధానం ఈరోజు మనం చూస్తున్నాము. ముందుగా బాగా తోమి కడిగి పెట్టుకున్న చేపలు తీసుకోవాలి. అందులో కాస్త ఉప్పు వేసుకొని కలుపుకోవాలి. అందులో కాస్త ధనియాలు పొడి, కాస్త పసుపు, కొంచెం కారం, ఎర్రగడ్డలు, టమాటాలు అన్నీ వేసి అందులోనే కొంచెం నూనె పోసుకోవాలి. ఇవన్నీ ఇలా వేసి పెట్టుకున్న తర్వాత స్టవ్ మీద ప్యాన్ పెట్టి అందులో కాస్త నూనె పోసుకోవాలి. నూనె కాస్త వేగాక అందులో కొంచెం ఆవాలు వేసుకోవాలి. కాస్త మెంతులు, ఆవాలు మెంతులు వేసుకున్న తర్వాత నూనె కొంచెం కాగనివ్వాలి. నూనె కాగేటప్పుడు మనం ముందుగా కొంచెం చింతపండు నీళ్ళలో నానబెట్టుకొని ఆ చింతపండుని నీళ్ళగా బాగా పిసుక్కోవాలి. పిసుక్కున్న మిశ్రమాన్ని మనం ముందుగా కలిపెట్టుకున్న చేపల దాంట్లో పోసుకొని తొక్కులు రాకుండా బాగా పిసుక్కోవాలి. కొంచెం వేడెక్కింది, అందులో కొంచెం ఎర్రగడ్డ వేసుకొని కలుపుకోవాలి. చూసారు కదా, చింతపండు రసం వేసిన తర్వాత మనం ఆ మిశ్రమాన్ని చేపలకు కలిసేలా బాగా కలుపుకోవాలి. ఈ విధంగా మనం వేసుకున్న పదార్థాలన్నీ చేపలకు పట్టేలా బాగా కలుపుకొని పక్కన పెట్టుకోవాలి. ఆ మిశ్రమాన్ని మనం కాగుతున్న నూనెలో వేసుకోవాలి. ఈ మిశ్రమాన్ని మనం అలా ఒక 15 నిమిషాల సేపు ఉడకనివ్వాలి.
ఇలా బాగా ఉడకనిచ్చుకోవాలి. చూశారు కదా, ఈ విధంగా ఆయిల్ పైకి తేలేలా ఉడకబెట్టుకోవాలి. ఈ విధంగా ఆయిల్ పైకి తేలుతుందంటే ఇంచుమించు మన చేపల కూర రెడీ అయిపోయినట్టే. జస్ట్ ఇంకా 2 నిమిషాలు ఉడికితే మనం స్టవ్ కట్టేసుకొని ఎంతో నోరు నుంచి నెల్లూరు స్పెషల్ చేపల పులుసు రెడీ అయిపోయినట్టే.